ต่อตอกแล้วก็สานขึ้นไป สานขึ้นไปจนกว่ามันสิพอเอาคอ อีกจักหน่อยครับละ สานขึ้นไปอีกจักหน่อยครับ ตอกสานกะ เฮาก็ลดความแข็งลงจักหน่อย เฮาหักหม่องข้อ เอาต่อทางเทิงก็มี ต่อทางลุ่มก็มี เสียบทางก้องก็มี เสียบทางเทิงก็มี วิธีต่อตอกก็ได้ อันเส้นฟูเฮาก็เสียบต่อทางลุ่ม อันเส้นโจมเฮาก็เสียบต่อทางเทิง คันมันบ่นั่นกัน เฮาก็หักออก มันซ้อนกัน มันบ่ซ้อนกันตรงกัน นี่คือเส้นทางลุ่มนี่เฮาพับลงไปเลย เส้นทางลุ่มนี่เฮาหักพับลงไปทางลุ่มไว้ คันเฮาต่อทางเทิงแล้วเฮาก็หักพับเส้นทางลุ่มลงไป นี่เส้นทางลุ่มคือกันนี่ก็ได้ มันมีทั้งต่อทั้งเทิงทั้งลุ่ม ต่อเส้นฟู เส้นฟูเส้นโจม ครับ บ่ถืก หลายเส้น หักลงไปเลย นี่ ทางลุ่มนี่หักถิ่มเลย หักลงไป พับลงไปทางใน เฮาก็สานไป แต่ถ้าเอาแต่เส้นทางเทิงมันก็ได้ ก็สิเฮ็ดยากช่วงนี่ล่ะ ช่วงเฮาต่อตอก ตอกสานกะพลอย หักเอา หักเอา เส้นใดบ่ต่อมันก็บ่ได้เฮ็ดยาก เส้นใดต่อมันก็ยากเด้ แรกๆ คันมัน เฮาได้หักได้ลงได้ทีมันแล้วมันก็สิปกติคือเฮาบ่ได้ต่อนี่ล่ะ เส้นใดเป็นตาเถิงเฮาก็บ่ต่อมัน เฮาก็ต่อแต่เส้นมันบ่เป็นตาเถิง จักหน่อยก็พอแหวะปาก หักพับลงทางลุ่มไว้ เส้นเฮาต่อมัน หักถิ่มก็ว่าแม่น อันนั้นเราจะค่อยดึงออกทีหลัง อันเราสิไปต่อเอาตอนม้วนเลยหั่นกะ มันก็สิบ่แน่นดีเท่าเราต่อแบบนี้ ต่อตอกกันเลย ตอกก็ดี บ่เป็นตาท่าก็หักถิ่ม ต่อใหม่เลย ขึ้นมาช่วงเทิงนี่มันก็สานยากจักหน่อย เพราะว่าตอกสังมันถี่ หักลงไป หักลงไป ใกล้สิพอเอาข้อแล้ว เข้าอีกจักรอบสองรอบ ก็สิแหวปาก เอาข้อแหวปาก หักตอกมันเลี้ยวกัน เฮ็ดยาก ตอกสังดีๆ จั่งซี้ สานลายอื่นบ่เข้า จัดบ่เข้า นอกจากสานลายไพกาวอย่างเดียว มันบ่เอาผ้าห่มบ่ได้เลย เขาต้องได้เอาผ้าห่มปกขาไว้ มันเป็น เอาว่าสิเอาอันแก่นอันนี้ไปแบ่งให้อีหวัน แก่นฟ้า เจ้านอนไหนเนาะ เจ้าบ่ผ้าปก เจ้าบ่อยู่ ข้อยนี่ต้องได้เอาผ้าห่มปกจากแอวนี่ลงไป มื้อเช้านี่ 11 องศา ฮะ มื้อเช้านี่ 11 องศา มื้ออื่นนี่สิ 9 องศาว่าซั่น หนักกว่ามื้อนี้ไปอีก หนาว มื้อนี้วันที่ 28 วันที่ 28 มื้อแลงวันที่ มื้อเช้านี่ มื้ออื่นเช้า มื้อเช้าวันที่ 29 เช้าวันที่ 29 สิ 9 องศาบ้านเฮานะ หนาวเติบอยู่กันยังวะ หนาวสุดนี่ลงมา โอ้ จังอยู่พี่น้อง ทางอำเภอบ้านผือ จังหวัดอุดรเฮา หนาวจังเติบอยู่ ยามมื้อเช้า คันเลขตัวเดียวนี่ก็ถือว่าหนาวเติบ ขนาดเฮาอยู่พื้นราบเลยนะ อันพวกที่เขาเจ้าอยู่เทิงภูเขาหั่น ก็สิหนักกว่านี้อีก คือพื้นที่อำเภอบ้านผือนี่ก็สิมี มันก็สิมีโซนติดภูเขา แถบตำบลคำด้วง สิหนาวกว่านี้ ตอกก็หักพอตอก อีกจักหน่อย ขนาดแช่น้ำไว้ตั้งโดนก็ได้ ตอกสานนี่ขนาดลดลงแล้วว่าอ่อนแล้วยังแข็งอยู่เลยนะ ขึ้นมาเจอตอกสั่งทีๆ ก็ถือว่ายังแข็งอยู่ ขึ้นมาเทิงตอกสั่งมันทีเขา ไม้ตอกก็เป็นไม้จักไว้โดนมันแห้ง นี่ สานไพกาว ของในนี้เสียเวลานำต่อตอก นี่ต่อไม้ตอกสั่ง บ่เป็นตาถึง เฮาก็เลยต่อ สำหรับคลิปนี้ก็ให้เบิ่งส่ำนี้ซะก่อน คลิปต่อไปก็สิเป็นตอนเอาคอพุ้นล่ะพี่น้อง สำหรับคลิปนี้ขอจบไปเพียงแค่นี้ สวัสดีครับ